गैस वेलकम टू मई चैनल मैं वे अंत कुंडल एरिया तैयार अंटे दाखिल कावाद उत अंत प्रासेस मतलब उतम गैस इप्ड मैं इंका अवपड़ा मट्टी मट्टी तो अंत मैं फस्ट कुंडल तैयार मट्टी का मेन फस्टे मट्टी चुद अंत ट्रिपल मैं गैस मोतम अंत पद ट्राक्टर मूरमन मोतम मेरे चूसको अंत ऐडो चूँ मन को दीन तरह इला कोई मत पद डबा पद डबा मट्टी इक प्लेस खाली जस्ट इंत एंड होता एंड वा दी अंत इपूद ओपड़ना क्या अवी चे सी अंत चेस्ट अंत चाक तरह मन को नैक्स्ट मत अंत एंड मतलब इला नीलते डायरेक्ट नीला इला करीपाल नैक्स्ट मन के मन की गोलम ओपड़ी क्या इप्ड गोलमला अंत सगम वाटर वे मैं पद डबा मट्टी वेयन अंत पद अंत इला पद डबा मट्टी पड़ता है चुते चेन पड़ता पद डबा पड़ता है पद डबा पड़ना एंटे तरह इपू गोलम मोतम क्लीन तरह इला बूटी पड़ता इन नल्ला क्या अंत को मट्टी वैसा एम का अट्ला पोसी तरह जल्द पैन अंत इप्ड इला रील्स अंत शार्ट उठाई चूँ अंत दिन पैन पेटना अंत मट्टी मोतम कड़ पोसी क्लीन चेसा पोस्ट पोसा मोतम मेत मध्य मध्य कोई क्लिप्स चूँ सैड की गैस इपड़े यूजा तरह मोतम एंडन मटने कुल चुनाव अंत इंत मेत कुछ लाइट वेगा अंत मत मटन उठा बट प्रांत इंत मेत अंत मेत अंत मेत चाल स्मूत इपू दा तो अंत कुंड तैयार और रायते कुंड असल तैयार मोता मट्टी पैन अभी नैक्स्ट सारी अंत सारी मैं कुंडल तैयार मैं सैड की नैक्स्ट कोई क्लिप्स चूँ प्रतिदी कुछ गैस इप सारी पे मट्टी उतना अंत तरह मट्टी तुका मतलब अंत मेत दाखिल हाफ एन अवर अच्छे पड़ती मन को अंत 42-60 मिनट्स तुका मतलब अंत मैं तिंका तरह चप्पी कल मत मुद्दे तक स्मूत तरह मैं स्मूत चाक अंत मल दी तरह अभी सपरेट मल सपरेट मल तरह मन अब मैं अक्चे मट्टी सारी पैन वैसा मन को अब कुंडल तैयार अत अंत अंत दाकन जस्ट मैं मट नीन कुंडल तैयार जस्ट कुंडल पैन प्रासेस कुंडल एट तैयार मल्ल कोई वीडियो क्लिप्स एट तैयार अंत जस्ट कुंडल तैयार क्या अंत चे प्रासेस उठन इवे मट तैयार अंत इंत वीडियो अभी जस्ट रमजान नीन इधे अंत वेरे क्लिपना अंत वीडियो की चूँ अंत तैयार अंत जस्ट मैं सारी पैन मंडा मैं चतल तो जस्ट अंत आ स्वीट पैन चाय मैं अंत कंप्लीट अना पोतना अंत कदि अंदम मट्टी स्मूत अंदम तैयार लेकिन जस्ट मैं फस्टे मट्टी उठा अब तैयार अट्ला तैयार नीन अंत अत मध्य अंत प्रासेस मतलब अंत मध्य प्रासेस अने रम्या की पटोल चिप्पल एना अंदम मध्य अंत प्रासेस जस्ट मैं रम्या चिप्पन मंत्री पटना तैयार अंत टाइम अने 5-10 मिनट अदाक मल वाटे नीटे मल का अब टाइम इकोट जस्ट मैं रम्या चिपट इवना अवी चाक और 5-10 डेस मन अंत इंटे अंत बैठ एंड गारप को इंटे गारपक एंड अंत एंडक एंड तक एंड पड़ते खत्म अभी पलिपता पच्चीस सारी एंड पड़ते मत तक तक पलिपते अट्ला इंटे अंत गारप को इंटे गारपक एंड तरह मन को आंदन वारे मतलब बैठा 10 डेस बैठे इपड़ू इंत 10 के 1 वरक अंत 1-2 वरक अब वाटे मतलब काल अभी क्लिप्स ऐड वीडियो की तरह उत्तर जस्ट इधर अंत गुड़ी चूँ इंतजार पड़ती 2 मिनट तैयार की तरह वाली नीटे इंतमेंट अंत मैं इंडे मैं कोई डिफरेंट अंत ब्लैक थिक ब्लैक अत
ఇవన్నీ ఇప్పుడైతే మళ్ళీ సర్వాలండి, అంటే నీటి ఇంకా చిన్న కట్ చేసిన భాగం ఉన్నది, మళ్ళీ వాటిని నీట్గా చేస్తే రౌండ్గా అయితే అవుతుంది. అంటే ఫస్ట్ అట్లా బూర్డు పోసి మళ్ళీ తర్వాత దాంట్లో అంటే ఒక రాయి ఉంటుంది అన్నట్టు, అంటే కొట్టిన కానీ లోపలికి వెళ్ళకుండా బయటకు వచ్చేందుకు మట్టి. తర్వాత అట్లా కొట్టుకుంటా అంటే నీట్గా అట్లా అంటే కుండనైతే తిరగాలన్నట్టు, తిరుగుతుంటే అట్లా లాస్ట్కి మట్టి కొంచెం కొసకైతుంది, అయినాక మెలిగిన మట్టి ఉంటుంది కదా దాన్ని మళ్ళీ అల్లనే వేసి కొట్టి ఇప్పుడు స్మూత్ అయితే అవుతుంది అన్నట్టు. ఇప్పుడు స్మూత్గా అయితే అవుతుంది అన్నట్టు, ఇంతసేపు అతిక పెట్టిండో ఇప్పుడు దాన్ని స్మూత్గా కొడుతారు అన్నట్టు. కొట్టినాక ఇప్పుడు ఇదైతే అయిపోయింది అన్నట్టు, కంప్లీట్ అయితే అయిపోయింది ఇక ఇది. ఇప్పుడు ఇప్పుడు చూడండి ఇక అంటే నీట్ అనేది అయింది, అంటే ఇంతసేపు ఎట్లా ఉన్నా ఇప్పుడు కొంచెం డిఫరెంట్గా ఉంటుంది అన్నట్టు. తర్వాత ఇంకో క్లిప్ అయితే గ్యాస్, ఇప్పుడైతే మనం అంటే 10 డేస్ నుంచి చేసిన పటువలు కుండలు చుప్పులు ముంతలు అన్నీ అయితే బయట వేసినాం. అసలు పచ్చి వాటికి ఎన్ని వాటికి అయితే డిఫరెంట్ అయితే చూడండి ఎట్లుంటుందో, అన్నీ చేసినాం అంటే చేసిన ప్రతి ఒక్కటి అయితే బయట వేసినాం అన్నట్టు. వామ్ కాలేసి గ్యాస్ చిప్పలు ముంతలు పటువలు ఎలా ఉన్నా మన వామ్ అయితే ఇప్పుడు పెడుతున్నాం అన్నట్టు, సేమ్ మంజలు అయితే అలానే పెట్టాడు అన్నట్టు. తర్వాత మనకు ఒకసారిగా మొత్తం అంటే వామ్లను అయితే కుండలు అయితే పెట్టేసినాం అన్నట్టు, ముంతలు పురుగులు కొన్ని కాలనే అయితే పెట్టినాం, ఎందుకంటే అవి అంటే కాలనే అని మీరు అనుకుంటాను కాకుండా కలర్ వేసినాయి అవి గల్లగులు అన్నట్టు, అంటే కలర్ కొంచెం మంచిగా ఉపాడాలన్నట్టు. తర్వాత అట్లా పెట్టినాక కొంచెం గడ్డ వేసినట్టు, అంటే గడ్డ వేయాలి బాగా. తర్వాత దా గడ్డ ఎందుకంటే మనం మట్టి కప్పేందుకు అన్నట్టు గడ్డ వేసినాక ఇప్పుడు అసలైతేగా రుద్దాలన్నట్టు, మొత్తం నీట్గానే చేయాలి గడ్డి. అంటే గడ్డ వేసినాక మొత్తం అట్లా అసలైతే మొత్తం మూసుకుని రావాలి, అంటే కొంచెం కొంచెం ఒక డబ్బాలా వేసుకుంటే వెళ్ళి అట్లా మొత్తం అయితే ఎంత తోపుతుందో అంత వేయాలన్నట్టు, మొత్తం గ్యాప్ లేకుండా. మీరు ఒకసారి మొత్తం అయితే చూడండి అంటే అట్లా పూసినాక అంటే కొంచెం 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 పూసినాక ఇక మొత్తం అట్లా పూసినాక లాస్ట్కు అంటే మన చలకనైతే ఉంది కదా అది మనం కాల్చిన ఇప్పుడు అక్కడ వామ్లని అయితే మంట పెట్టినాం కదా అవన్నీ లోపలికి అనేది అందుకు మాత్రం చలక కావాలి. గైస్ మనకు 5 గంటలు మొదలు పెట్టాను అయితే మనకి చీకటి అంటే 8, 9, 10 అవుతుంది మనకు కాల వరకు అయితే. మీరే చూడండి మొత్తం చీకటి అయింది, అవన్నీ అయితే ఇంకా లోపలికి అనాలి, ఇంకా ఇంకా టైం అయితే ఉన్నట్టు ఇంకా అంతవరకు సగం ఇంకా కావాలి సగం అయినట్టు అనుకుంటే. తర్వాత ఇది అయినాకనైతే మిషితో కొట్టాలన్నట్టు మొత్తం అయితే లోపలికి అయితే మొత్తం అనేయాలన్నట్టు మట్టలు ప్రతిసారి కాలుకుంటా ఎంతలా ఒక పెద్ద అంటే తాటి మట్టలు ఉంటాయి కదా ఆ తాటి చెట్టు మట్టలు అయితే అంత పొడుగు ఉంటాయి కదా వాటి 1 నిమిషాలని అయితే కంప్లీట్ అయిపోతుంది. అంటే ఒక్కటి కాదు ఒక 5 ఆర్ 6 ఇట్లా పెడితే అవి 1 నిమిషంలో కంప్లీట్ అయిపోతే మళ్ళీ తర్వాత మళ్ళీ పెట్టాలి. అట్లా ఒక మనకు చాలా అయితే పడితే మళ్ళీ తర్వాత మనం నెక్స్ట్ డే అయితే చూద్దాం. గైస్ ఈ నెక్స్ట్ డే మనం అంటే నిన్న మసాలా అయితే పోసినాం కదా అదైతే వచ్చింది, కాలినాక ఏ కలర్కి వచ్చిందో మొత్తం అయితే గడ్డి పోసలతో ఆల్మోస్ట్ కాలిపోయినాయి లోపల అంటే అన్నీ కాలిపో. గైస్ ఇప్పుడు అసలు తీసి చేసిన అయితే ఎక్కడ చూద్దాం, చూసారా అంటే మొత్తం గడ్డి పోసలు అన్నీ కాలిపోయినాయి. ఇప్పుడు మొత్తం ఫ్రమ్ కొండలైతే చూడండి అంటే ఎంత అవో అక్కడ మీకు బంగారం తగ్గిపోతుందా అలాంటి విషయాలు వేసినా ఇప్పుడు చూడండి ఎంత టిక్కు కలర్ ఉన్నాయో. ఇప్పుడు మొత్తం అంత గడ్డి అంటే బ్లాక్ అయిపోయి అంత గడ్డి పోసలు అన్నట్టు అంత బూడి కాదు ఇంత చూడండి ఎట్లా అన్నీ చిప్పలు అయితే ఇష్టం ఒక అక్కడక్కనేది కొన్ని వచ్చాను కదా అది ఆల్మోస్ట్ మనంటే మట్టి గడ్డి బాగా ఉండి అని ఉంటే అట్లయితే లోపల మనం మంచిగా వేద్దాం ఉంటే అన్నట్టు ఉన్నలకి అయితే పెంకలు అయితే తీసేయాలి అన్నీ పక్క వాడాలి అంటే అవన్నీ తీసేసినాక ఇక కుండలు అయితే తీసి మొదలు పెట్టాలి అన్నట్టు. మళ్ళీ తర్వాత ఇట్లా చిప్పలు చూసారుగా ఇట్లా కొన్ని కొన్ని తీసి ఇంకా మళ్ళీ పక్కకు పెట్టాలి అన్నట్టు అన్నీ ఆల్మోస్ట్ అయితే కాలినాయి కాబట్టి అక్కడ ఇప్పుడు ప్లేస్ అవుతుంది కదా అక్కడనైతే పెట్టాలి. నిన్న మట్టలు అనేది అవే మన వామలో పెట్టినాయి ఎప్పుడైతే ఇంకా నెక్స్ట్ ఇట్లా అవన్నీ తెచ్చి బయటనైతే పెట్టినాం అన్నట్టు. ఇప్పుడు బయట పెట్టినాక ఇప్పుడు మన కస్టమర్లు వస్తారు కదా కస్టమర్లు వచ్చినాక సేల్కి అయితే పెట్టాలన్నట్టు అంటే ఇప్పుడు ఇప్పుడు అవన్నీ చేసినాక లాస్ట్కి ఇప్పుడైతే టైం అంటే ఆల్మోస్ట్ ఒక 20 డేస్ అయినాక ఇట్లా అన్నీ కుప్ప పెట్టినాక ఇప్పుడు వచ్చినాక వాళ్ళకి మాత్రం ఇంకా అప్పుడు అమ్ముడు అన్నట్టు అంటే తీసుకొని పోయి బండ్లు పెట్టినాక అంటే అప్పుడు మనకు ఇక వాళ్ళు పట్టుకున్నాక అప్పుడు అయిపోతాయి అన్నట్టు కుండలు అట్లా ప్రతిసారి ఇంకా రొటీన్ అన్నట్టు ఎట్లయినా అన్నట్టు జస్ట్ ఇంకా వాళ్ళు తీసుకెళ్ళినాక అప్పుడు మనం కుండగా సంబంధం ఉండాలన్నట్టు. స్టార్ట్ చేసి కానీ ఆటో కానీ ఇళ్ళైనా లోరేజ్ అయితే మేమైతే పంపుతాం అన్నట్టు. గైస్ మీకు కావాలంటే నేను స్క్రీన్ పైన ఒక నెంబర్ ఇస్తే దానికి అయితే ఫోన్ చేయండి.